ఇస్కాన్ బెంగళూరు వారి 18 రోజుల గీతా క్లాస్లో 10th చాప్టర్ 10వ రోజు 10వ అధ్యాయంలో ఉన్నాము. అందరికీ స్వాగతం. విభూతి యోగము అని ఈ రోజు అధ్యాయాన్ని చూడబోతున్నాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपीश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. సో సెకండ్ టైము ఫోర్త్ టైము మీరు ఫాలో అవ్వచ్చు. ఓకే, హరే కృష్ణ అందరికీ. సో విభూతి యోగం నిన్న రాజవిద్య రాజగుహ్య యోగం చూసాము. అందులో లాస్ట్ ఏం చెప్పుకున్నాము? మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. మన్మనాభవ, మనస్సు నా మీద పెట్టు, మద్భక్తో నా భక్తుడుగా ఉండు. మరి మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు, నన్ను ఆరాధిస్తూ మరి ప్రార్థనా భావంతో ఉండు. నమస్కారానికి అర్థం కూడా చెప్పుకున్నాం. 2 చేతులు అంటే 10 వేళ్ళు, అంటే 10 ఇంద్రియాలు, 5 కర్మేంద్రియాలు, 5 జ్ఞానేంద్రియాలు కూడా భగవంతుడి వైపు ఆయన కోసం వినియోగించటం అని నమస్కరించడంలో మీనింగ్. మరి మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి, నన్నే పొందుతావు. యుక్త్వైవం, ఈ యోగంలో యుక్తుడివై ఉంటే, ఈ సాధనలో ఏది భగవంతుడి మీద మనస్సును పెట్టి భక్తితో ఉన్నట్లయితే నన్నే పొందుతావు. ఆత్మానం మత్పరాయణ, ఆత్మ అంటే ఇక్కడ మనస్సు అని కూడా చెప్తున్నాం. ఆ మనస్సును బుద్ధిని నాకు అర్పించి ఉన్నట్లయితే ఈ యోగంలో, ఈ సాధనలో నువ్వు నన్ను తప్పకుండా పొందుతావు. మామే వైశ్యసి, నన్నే పొందుతావు అని చెప్పారు. సో ఈ భక్తి తత్వం గురించి నిన్న చూసాం. అలా భగవంతుడిని శరణు వేడిన వాడు నువ్వు ఏ పని చేసినా, యజ్జుహోషి అని అంటే ఏ యజ్ఞం చేసినా, దానం చేసినా, తపస్సు చేసినా, నువ్వు ఏది తిన్నా, ఏ పని చేసినా నాకు అర్పించి చెయ్యి. ఎందుకు అర్పించి చేయాలి అంటే, నువ్వు నాకు అర్పించి చేస్తే శుభ అశుభ ఫలితాలన్నీ కూడా మరి నీకే బంధాలు కలిగించవు. అప్పుడు నీ పలక క్లీన్గా ఉంటుంది. ఎప్పుడైతే నీకు ఏ బంధాలు లేకుండా నీ పలక క్లీన్గా ఉందో, నువ్వు అప్పుడు నీ బ్యాలెన్స్ 0 అంటే ఒక రకంగా ఇక్కడ ఏంటంటే ఏ బంధాలు లేని స్థితిలో ఉంటే నీకు భగవత్ ప్రాప్తి లభిస్తుంది అని చెప్పారు. సో ఏ బంధాలు లేకుండా ఉండాలంటే నువ్వు అన్నీ భగవంతుడికి అర్పించి ప్రతిఫలాపేక్ష లేకుండా ఉండు.
భగవంతుడికి అర్పించినప్పుడు ఇంకా నాకు ఇది కావాలి నాకు అది కావాలని ఒకసారి ఎవరికైనా ఏదైనా అర్పించిన తర్వాత దాని నుంచి అది మనదే వస్తువు అని అనుకోకూడదని కూడా చెప్పుకున్నాం. గిఫ్ట్ ఎవరికైనా ఇస్తే ఇది వాళ్ళు నాదే నేనే ఇచ్చాను నేను ఇచ్చిన చీరే కట్టుకున్నారు అనుకున్నాం అనుకోండి, అది కరెక్ట్ కాదు. వాళ్ళకి ఇచ్చిన తర్వాత అది వాళ్ళ వస్తువు అది. కాబట్టి అలాగే భగవంతుడికి పనిని అర్పిస్తే అది ఆయనదే, దాని నుంచి ఏదొచ్చినా ఆయనదే. కానీ మనం వాడుకుంటున్నాం అంటే ఎలా వాడుకుంటున్నాం అంటే ప్రసాదంలాగా వాడుకుంటున్నాము. పూజ చేసినప్పుడు భగవంతుడికి అర్పించుతాం ప్రసాదం, తర్వాత మనమే తీసుకుని తింటాం. ఎలా? ఆయన ప్రసాదంగా, ఆయన తీసుకుని వదిలేసిన ప్రసాదంగా స్వీకరిస్తాం. అలాగే పనిని సమర్పించినప్పుడు కూడా అలాగే మనం ప్రతిఫలాన్ని ఆయన తీసుకుని మనకు అందించిన ప్రతిఫలంగా తీసుకోవాలి. అప్పుడు ఈ ప్రసాదం అనేది ఎలా తీసుకుంటాం? ఇష్టం ఉన్నా ఇష్టం లేకపోయినా భక్తితో తీసుకుంటాం. అలాగే సో ఈ పని నుంచి మనకి లాభం వచ్చినా నష్టం వచ్చినా ప్రసాదం లాగానే భక్తితో స్వీకరించాలి. సో ఈ విభూతి యోగంలో మొట్టమొదట श्रीभगवानुवाच भूयैव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया. ఇది భగవంతుడు అంటున్నారు, మహాబాహువులున్న అర్జున, మళ్ళీ ఇంకొకసారి ఆలకించు. నా యొక్క దివ్యమైన పరమం వచ, దివ్యమైన వచనాలు మాటలు. యతేహం ప్రియమాణాయ, నాకు ప్రియమైన వాడివి కాబట్టి వక్ష్యామి వివరిస్తాను, హితకామ్యయ, నీకు హితకరమైన అవసరమైన విషయాలు. కాబట్టి అర్జున, ఇంకొకసారి విను. నువ్వు నాకు ప్రియమిత్రుడు కాబట్టి ఇంతవరకు వివరించిన ఈ జ్ఞానం కంటే కూడా ఉత్తమమైన జ్ఞానాన్ని నీ మంచి కోసం ఇప్పుడు చెప్తాను, విను అని చెప్తున్నారు. నమే విదు సురగణా ప్రభవం నా మహర్షయ, అహం ఆదిర్హి దేవానాం మహర్షీణాం చ సర్వశః. సో నమే విదు, నా గురించి తెలియదు ఎవరికి? సురగణాలు అంటే దేవతలకు ప్రభవం, నా యొక్క ప్రభావం, నా యొక్క మ్, మహత్యం వాళ్ళకి తెలియదు దేవతలకు. నా మహర్షయ, మహర్షులకు కూడా పూర్తిగా తెలియదు. అహం ఆదిర్హి దేవాన, నేను ఆదిదేవుడను. మహర్షీణాం చ సర్వశః, మహర్షులు వీళ్ళందరి దేవతలు అందరికంటే కూడా మరి అందరికీ మూలాన్ని కాబట్టి నేనే వాళ్ళందరినీ కూడా సృష్టించాను కాబట్టి వాళ్ళకు కూడా కంప్లీట్గా నా గురించి తెలీదు అని చెప్తున్నారు. అదేంటి దేవతలకు కూడా తెలియదా అని మనకి ఒక డౌట్ రావచ్చు. ఇక్కడ ఒక కథ ఉన్నదనమాట. ఏమిటంటే బ్రహ్మదేవుడు, ఈ చిత్రంలో చూస్తున్నాం, బ్రహ్మదేవుడు ఉమ్, కింది చిత్రంలో కూడా ఒకసారి ఈ భగవంతుడి గురించి విని ఈయన నిజంగా భగవంతుడు అవతారమేనా ఈ శ్రీకృష్ణుడు అనే డౌట్ వచ్చి ఆ, ఏం చేస్తాడంటే గోవులన్నిటినీ ఎత్తుకుపోతాడు. వీళ్ళంతా మరి రోజు గోవులను తీసుకుని యమునా తటికి వెళ్తూ ఉండేవారు కదా గోపాలుడు శ్రీకృష్ణుడు. అక్కడి నుంచి కొంతసేపు అయ్యేసరికి గోవులన్నీ కనిపించకుండా పోయాయని వీళ్ళు వచ్చి చెప్తారు. భగవంతుడికి తెలుసు బ్రహ్మదేవుడు వాటన్నిటిని తీసుకువెళ్ళిపోతాడు. అయితే సరే మేము వెళ్ళి చూసి వస్తామని ఈ గోపబాలురు వెళ్తే వాళ్ళని కూడా తీసుకువెళ్ళిపోతాడు. సో భగవంతుడికి ఇదంతా కూడా తెలిసి ఆయనే గోవుల రూపం గోపబాలు రూపం ధరించి వాళ్ళ తల్లిదండ్రులు కలత చెందకుండా ఆయనే ధరించడం జరిగింది. అయితే ఇలా ఒక సంవత్సరం పాటు ఆయనే గోవులందరి రూపాలు గోపబాలు రూపాలు ధరించారు. అప్పుడు భగవంతుడు బ్రహ్మదేవుడు తర్వాత విషయాన్ని తెలుసుకుని పశ్చాత్తాపడి మరి వచ్చి క్షమాపణలు అడిగి గోవుల్ని గోపబాలుని తిరిగి అప్పచెప్తాడు. ఇక్కడ కింది చిత్రంలో చూస్తున్నాం, ఆయన గోవుల్ని గోపాలుని అప్పచెప్పడం, క్షమాపణలు అడిగి. సో ఇక్కడ పైన కూడా
చూస్తున్నాం అనమాట. అయితే బ్రహ్మదేవుడి యొక్క కాలం ఎంత పెద్దదో మనకి తెలుసు. ఆయన యొక్క ఒక్క క్షణం మనకి 60,000 సంవత్సరాలు ఎంతో చెప్తారు. కాబట్టి ఆయన క్షణంలో ఒక మ్, ఆ, లక్షవంతుల్లో తీసుకొచ్చినా ఇక్కడ మనకి 1 ఇయర్ జరిగిపోయిందనమాట. సో ఆ, అందుకని అంటే ఆయన కొన్ని క్షణాల్లో తీసుకొచ్చినా మనకి సంవత్సర కాలం జరిగిపోయింది. కాబట్టి ఆ చివరికి అట్లా క్షమాపణలు చెప్పి ఇచ్చాడు. అందుకని దేవతలకు మహర్షులకు కూడా నా గురించి పూర్తిగా తెలీదు, ఎందుకంటే నేనే వాళ్ళందరికీ కూడా మూలాన్ని కాబట్టి అని చెప్పి చెప్తున్నారు. यो मामजमनादिं च वेत्ति लोकमहेश्वरम् అసమ్మూఢసమర్థ్యేషు సర్వపాపై ప్రముచ్యతే. ఎవరు ఎవరైతే నేను అజుడనని, అనాది అంటే ఆది లేనివాడు, అంటే భగవంతుడికి పుట్టుక అవేమి లేవు కాబట్టి ఆది బిగినింగ్ అనేది లేనివాడినని వేత్తి తెలిసిన వాళ్ళు, లోకమహేశ్వరుడనని, అసమ్మూఢ సమర్థ్యేషు అంటే ఏమాత్రం డౌట్ లేకుండా నన్ను మ్, ఆ రకంగా అర్థం చేసుకున్న వాళ్ళు ఆ, సర్వపాపై ప్రముచ్యతే, అన్ని పాపాల నుంచి విముక్తులవుతారు. నన్ను పుట్టుక లేనివాడిగాను, అనాది అంటే ఆది బిగినింగ్ లేనివాడిగాను, సర్వలోకాలకు మహేశ్వరుడు ప్రభువునని ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు భ్రాంతిరహితులై, అసమ్మూఢ అన్నారు కదా, వాళ్ళు మోహత్వం నుంచి, ఈ భౌతిక ప్రపంచపు మోహత్వం నుంచి బయటపడి సర్వ పాపాల నుండి విముక్తులవుతారు అని చెప్పి చెప్తున్నారు. సో భగవంతుడిని ఆ రకంగా అర్థం చేసుకున్న వాళ్ళు, ఆయనకు పుట్టుక లేదు, ఆయనకు బిగినింగ్ లేదు, ఆయన ఎప్పుడు కూడా నిత్యమైనటువంటి సచ్చిదానందమూర్తి అని ఎవరైతే అర్థం చేసుకుంటారో. महर्षय सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोक इमा ప్రజా. సో మహర్షులు నలుగురు, ఏ సప్త ఋషులు అంటాం కదా, 7 మహర్షులు. అలాగే వాళ్ళ పూర్వం చత్వారో అంటే నలుగురు బ్రహ్మకుమారులు. ఎవరు? సనక సనందనాదులు అంటారు, కానీ నలుగురు పేర్లు ఏమిటంటే సనక, సనందన, సనాతన, సనత్. వీళ్ళు నలుగురు కూడా బ్రహ్మకుమారులు. వీళ్ళు ఎప్పుడు ఇలా చిన్నపిల్లల్లానే ఉంటారు, కానీ వీళ్ళు మహాజ్ఞానులు. సో ఈ బ్రహ్మకుమారులు నలుగురు, తర్వాత సప్త ఋషులు, నలుగురు బ్రహ్మకుమారులు, తర్వాత 14 మంది మనువులు, వీళ్ళంతా కూడా నా మానసం నుంచే ఉద్భవించారు. వివిధ లోకాల్లో ఉన్న సర్వజీవులు కూడా వీరందరి నుంచి జన్మించారు. సో వీళ్ళంతా భగవంతుడి మానసం నుంచి ఉద్భవిస్తే మిగిలిన లోకాల్లో ఉన్న జనులంతా కూడా వీరి నుంచి ఉద్భవించారు అని చెప్పి చెప్తున్నారు. సో ఇది నలుగురు బ్రహ్మకుమారులు, సప్త ఋషులు, మనువు, వీళ్ళంతా ఏ ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః సో వికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. సో నా మహిమలు, విభూతులంటే మహిమలు, వైభవాలు, మహత్యాలు అని చెప్పుకున్నాం ఇంగ్లీష్లో, గ్లోరీస్. నా మహిమలను, దివ్యశక్తులను యథార్థంగా తెలుసుకున్న వాళ్ళు నిశ్చలమైన భక్తి యోగం ద్వారా నాతో ఏకమైపోతారు. ఈ విషయంలో ఎలాంటి సందేహానికి కూడా తావులేదు. సో భగవంతుని మీద నిశ్చల భక్తి ఏర్పడటానికి కూడా భగవంతుణ్ణి యథార్థంగా అర్థం చేసుకోవడం అవసరం. నా మహిమలు దివ్య శక్తులు అన్నారు కదా. సో ఇక్కడ భగవద్గీతలో మనం తెలుసుకోవాల్సిన విషయాలు, ముఖ్య విషయం ఏమిటో ఈ 4 శ్లోకాల్లో ఉంది అని చెప్పేసి ప్రభుపాద ఈ 4 శ్లోకాల గురించి చెప్పారు. ఏది 10.8, 9, 10, 11. సో ఆ 4 భగవద్గీత ఉమ్, లోని మనం ఆ, తెలుసుకోవాల్సిన విషయం ఏమిటో చూద్దాం. అహం సర్వస్య ప్రభవో మత్తః సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్వితాః. అహం సర్వస్య ప్రభవో, నేను అందరికీ కూడా ప్రభువును. మత్తః సర్వం ప్రవర్తతే, నా నుండే
సమస్తం కూడా ప్రవర్తతే నడుస్తోంది, ప్రవర్తిస్తోంది అంటే నడుస్తోంది, నా వల్లే సమస్తం నడుస్తోంది ఈ విశ్వమంతా. ఇతి మత్వా భజంతే మాం, ఈ రకంగా నన్ను భజించిన వాళ్ళు బుధాభావ సమన్విత, బుద్ధిమంతులు జ్ఞానులు ఈ రకంగా నన్ను అర్థం చేసుకుని నన్ను భక్తితో ఆరాధిస్తారు. నేనే సమస్త సృష్టికి మూల ఉత్పత్తి స్థానాన్నని, నా వల్లే సమస్తం నడుస్తోంది, దీనిని కంప్లీట్గా పూర్ణంగా తెలుసుకున్న జ్ఞానులు నన్ను అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తారు. సో భగవంతుడే అన్నిటికీ సృష్టి, ఆయనే సమస్తాన్ని నడిపిస్తున్నారని గాఢంగా నమ్మిన వాళ్ళు ఆయన్ను భక్తి విశ్వాసాలతో ఆరాధిస్తారు. ఇంకా ఇది ఫస్ట్ శ్లోకం, మనం తెలుసుకోవాల్సిన శ్లోకం. అంటే భగవంతుడి పట్ల ఆ భక్తిని, ఆయనే సృష్టికి సమస్తం, అహం సర్వస్య అంతటికీ మూలమని, ఆయనే అన్ని నడిపిస్తున్నారు అని. మచ్చిత్త మద్గత ప్రాణ బోధయంతః పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చారమంతి చ. మచ్చిత్త, నా మీదే మనస్సును, చిత్తాన్ని అంటే మనస్సును పెట్టి, మద్గత ప్రాణ, ప్రాణాలను నాకు అర్పించి, అంటే భగవంతుడి మీదే బుద్ధిని మనస్సును అన్నీ పెట్టి జీవితాలను అర్పించి, బోధయంత పరస్పరం, పరస్పరం బోధించుకుంటూ ఉంటారు. కథయంతశ్చ మాం నిత్యం, నిత్యం నా గురించి కథలు చెప్పుకుంటూ, తుష్యంతి తృప్తి పడుతూ ఉంటారు, చ మరియు రమంతి ఆనందిస్తూ ఉంటారు, చ కూడా అంటున్నారు. సో ఈ శుద్ధ భక్తులు నా మీదే మనస్సును లగ్నం చేసి వాళ్ళ జీవితాలను నాకు శరణాగతితో నాకు అర్పించి, మద్గత ప్రాణ బోధయంత పరస్పరం, ఎల్లప్పుడూ నా యందు సంతుష్టులై ఉంటూ నా గురించి పరస్పరం వాళ్ళు చర్చించుకుంటూ ఉంటారు, బోధించుకుంటూ. కథయంతశ్చ మాం నిత్యం, నిత్యము కూడా నా యొక్క వైభవాల గురించి చెప్పుకుంటూ, తుష్యంతి తృప్తిని, రమంతి ఆనందాన్ని అనుభవిస్తూ ఉంటారు. ఇక్కడ ప్రభుపాదని ఆయన శిష్యుల్ని భగవంతుడి గురించి వాళ్ళు ఆయన లీలల గురించి చెప్పుకుంటూ ఆనందించడం చూపిస్తున్నారు. సో ఇది భక్తిగా ఉంటారు. నన్ను సమస్త సృష్టికి మూలాన్నని, నేనే అన్ని నడిపిస్తున్నానని కంప్లీట్గా అర్థం చేసుకున్న జ్ఞానులు భక్తి విశ్వాసాలతో ఉంటారు, నన్ను ఆరాధిస్తారు అన్నారు. ఇక్కడ వాళ్ళు ఎలా ఉంటారు భక్తితో అంటే, వాళ్ళ జీవితాలని భగవంతుడికి శరణాగతితో అర్పించి ఎల్లప్పుడూ భగవంతుడి ఆలోచనలో సంతుష్టులుగా ఉంటారు, భగవంతుడి లీలల్ని చర్చించుకుంటూ తృప్తిని, ఆనందాన్ని అనుభవిస్తూ ఉంటారు. ఇంకా తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధి యోగం తం ఏన మాముపయాంతి తే. తేషాం వాళ్ళు, ఎవరు సతతము యుక్తులై ఉన్నవాళ్ళు, ఎల్లప్పుడూ యుక్తులై ఉన్నారు. ఎందులో? భజతాం ప్రీతిపూర్వకం, ప్రీతిపూర్వకంగా నన్ను భజించడంలో ఎల్లప్పుడూ నిమగ్నమై ఉన్న వాళ్లను దదామి ప్రసాదిస్తాను. వాళ్లకు ఏమిటి? బుద్ధియోగం తం, బుద్ధియోగాన్ని ప్రసాదిస్తాను. తం ఏన మాం ఉపయాంతితే, దాంతో వాళ్ళు నన్ను ఉపయాంతి చేరుకుంటారు. సో నన్ను ప్రీతిపూర్వకంగా ఎల్లప్పుడూ భజించే వాళ్లకు నన్ను చేరుకునే బుద్ధియోగాన్ని నేనే ప్రసాదిస్తాను, దాంతో వాళ్ళు నన్ను చేరుకుంటారు. సో భగవంతుడి పట్ల భక్తి ఉన్న వాళ్లకు ఇక భేదాలు, జ్ఞానము ఇలాంటివి ఏవి ఎవరో ఇవ్వక్కర్లేదు, వాళ్ళు తెచ్చుకోక్కర్లేదు. భక్తిభావం ఉంటే భగవంతుడే వాళ్ళందరికీ తనను చేరుకునే జ్ఞానాన్ని, బుద్ధిని ప్రసాదిస్తారు అని చెప్తున్నారు. ప్రీతిపూర్వకంగా నన్ను సతతము భజించడంలో యుక్తులైన వాళ్లకు నేనే బుద్ధియోగాన్ని ప్రసాదిస్తాను, దాంతో వాళ్ళు నన్ను చేరుకోగలుగుతారు. ఏనమాం ఉపయాంతితే, దాంతో వాళ్ళు ఉపయాంతి అంటే పొందగలుగుతారు. ఇంకా ఏం చెప్తున్నారంటే, అంటే భగవంతుడు తనని చేరుకోవడానికి ఎవరికి తెలివితేటలు ఇస్తాడంటే, ఇలా ప్రీతిపూర్వకంగా తనని ఎప్పుడు భజించే వాళ్లకు బుద్ధియోగాన్ని ప్రసాదిస్తే ఆ బుద్ధియోగంతో వాళ్ళు నన్ను చేరుకుంటారు. తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమః నాశయామి ఆత్మభావస్థో జ్ఞానదీపేన భాస్వత. నేను వారి మీద కరుణ చూపడానికి వారి హృదయాల్లో ఉండి అజ్ఞానం వల్ల కలిగిన అంధకారాన్ని తేజోవంతమైన జ్ఞానదీపంతో నశింపజేస్తాను. తేషామేవానుకంపార్థం, తేషామేవ అనుకంపార్థం, వాళ్ళ మీద నేను ఎంతో అనుకంపార్థం అంటే కరుణతో, అహం నేను
అజ్ఞానజం తమః, అజ్ఞానం అనే చీకటిని, తమః అంటే చీకటిని, నాశయామి నాశనం చేస్తాను. ఆత్మభావస్తో వాళ్ళ హృదయాల్లో ఉండి జ్ఞానదీపేన భాస్వత, జ్ఞానదీపాన్ని వెలిగిస్తాను. కాబట్టి నేను వారి మీద, మరి చెప్పారు కదా, నా మీద నన్ను ప్రీతిపూర్వకంగా భజించే వాళ్లకు నేనే బుద్ధియోగాన్ని ఇస్తాను, దాంతో వాళ్ళు నన్ను చేరుకుంటారు అని ఇక్కడ చెప్తున్నారు. మళ్ళీ వాళ్ళ మీద అవ్యాజమైన కరుణతో, అనుకంపార్థం నేను అజ్ఞానం అనేటటువంటి తమహ చీకటిని నాశనం చేస్తాను. ఆత్మభావస్తో వాళ్ళ హృదయాల్లో ఉండి జ్ఞానదీపాన్ని వెలిగిస్తాను. జ్ఞానదీపేన భాస్వత, నేను వారి మీద కరుణ చూపడానికి వారి హృదయాల్లో ఉండి అజ్ఞానం వల్ల కలిగిన అంధకారాన్ని, నాశ జ్ఞాన అజ్ఞానజం తమహ, అజ్ఞానం అనే చీకటిని తేజోవంతమైన జ్ఞానదీపంతో నశింపజేస్తాను. జ్ఞానదీపేన భాస్వత. ఇదంతా విని అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం. స్తుతిస్తున్నాడనమాట. పరబ్రహ్మ పరంధామ, పవిత్రుడా, పరమం భవాన్ అంటే మరి అన్నిటినీ కూడా భరించేవాడా, శాశ్వతమైన వాడా, దివ్యమైన వాడా అంటూ, పురుషుడవు, శాశ్వతమైన వాడివి, దివ్యమైన వాడివి, ఆదిదేవుడవు, నువ్వే అందరికంటే ముందున్న వాడివి కాబట్టి ఆదిదేవుడవు, అజం, అజ అంటే పుట్టుకలేని వాడివి, విభుం అంటే ప్రభువు అని చెప్పి చెప్తున్నారు. ఇంకా అహుస్త్వాం ఋషయ సర్వే దేవర్షిర్నారదస్తథా అసితో దేవలో వ్యాస స్వయం చైవ బ్రవీషిమే. అహుస్త్వాం ఋషయ సర్వే అంటే ఋషులందరూ కూడా, ఎవరు, దేవర్షులు, నారదులు, వీళ్ళంతా తథా, ఇంకా దేవర్షులంతా, నారదుడు మరియు అలాగే అసితుడు, దేవలుడు, వ్యాసుడు, వీళ్ళంతా కూడా ఇంతకుముందు నీ గురించి ఈ విషయాలే చెప్పారు. స్వయం చైవ బ్రవీషిమే, ఇప్పుడు నువ్వే స్వయంగా నాకు చెప్తున్నావు. నువ్వు ఏమని, భగవాన్ నువ్వు పరంధాముడు, పరిశుద్ధుడు, సంపూర్ణ సత్యానివి, శాశ్వతమైన వాడివి, నీవు ఆదిపురుషుడువు, అతీంద్రుడువు, పుట్టుకలేని వాడివి, అజుడు అన్నారు కదా, పుట్టుకలేని వాడివి, సర్వవ్యాపకుడవు. నారదుడు, అసితుడు, దేవలుడు, వ్యాసుడు వంటి గొప్ప ఋషులందరూ కూడా నీ గురించి ఈ సత్యాన్నే ధ్రువపరిచారు. ఇప్పుడు నువ్వే స్వయంగా దీన్ని నాకు ప్రకటిస్తున్నావు అని చెప్పి చెప్పారు. హరే కృష్ణ. ప్రకాశ్ రావు ప్రభుజీ, మీరు ఓహోస్ ప్రభుజీ. హరే కృష్ణ. చెప్పండి. ఓ కృష్ణ, ఇంకా ఏమన్నాడంటే, కృష్ణ యోగీశ్వర, నేను నిరంతరం నిన్ను ఎలా స్మరించగలను, ఎలా తెలుసుకోవాలి, దేవదేవ ఏ ఏ రూపాల్లో నిన్ను గుర్తు చేసుకోవాలి అని చెప్పి అడిగాడు. నీ దివ్య మహిమలు, నీ అవతారాలు కూడా నాకు విస్తారంగా వివరించు. నీ వచనామృతాలు వింటూ ఉంటే ఎంత విన్నా కూడా తనివి తీరడం లేదు అని అర్జునుడు అడిగాడు. సో భగవంతుడు, మరి అర్జునుడు అన్నాడు కదా, నిన్ను నిరంతరం ఎలా స్మరించాలి, ఎలా తెలుసుకోవాలి, ఏ ఏ ఏ ఏ రూపాల్లో నిన్ను గుర్తు చేసుకోవాలి అని అడిగాడు. కాబట్టి భగవంతుడు చెప్పడం ప్రారంభించారు. ఆదిత్యానాం అహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతాం అస్మి నక్షత్రాణం అహం శశి. ఆదిత్యులలో నేను విష్ణువును, తేజస్సుల్లో నేను ప్రకాశవంతమైన సూర్యుడిని. ఇక్కడ చూపిస్తున్నారు సూర్యుడు. ఆదిత్యులలో విష్ణువు ఇక్కడ పైన చూస్తున్నాం లెఫ్ట్లో. మరుత్తులనే దేవతలలో మరీచి అనే వాయువును ఇక్కడ రైట్లో చూపిస్తున్నారు. మరీచి అనే వాయువు, అది మరుత్తులలో దేవత. మరుత్తులనే దేవతలు ఉన్నారు, వాళ్ళల్లో మరీచి అనే వాయువును. మరియు రాత్రిపూట ఆకాశ నక్షత్రాలలో చంద్రుడిని ఇక్కడ పైన చూపిస్తున్నాడు. సో చంద్రుడు కూడా ఒక నక్షత్రం అని ఇక్కడ చెప్తున్నారు. సో ఆదిత్యుల్లో విష్ణువును, తేజస్సుల్లో ప్రకాశవంతమైన సూర్యుణ్ణి, మరుత్తులనే దేవతలలో మరీచి అనే వాయువును, ఇకపోతే నక్షత్రాలలో చంద్రుడిని. వేదానాం సామవేదోస్మి దేవానాం అస్మి వాసవః ఇంద్రియాణం మనశ్చాస్మి భూతానాం అస్మి చేతన.
వేదాలన్నిట్లోకి నేను సామవేదాన్ని. దేవతలందరిలోకి కూడా స్వర్గరాజైన ఇంద్రుడను. ఇంద్రియాణం మనశ్చాస్మి, ఇంద్రియాలలో నేను మనస్సును. సో అంటే ఇంద్రియాలు 5 ఉన్నాయి, వాటిల్లో మనస్సు లేదు. కానీ ఇంద్రియాలను ఆరో ఇంద్రియంగా చెప్తూ ఉంటారు. ఎందుకంటే ఈ 5 ఇంద్రియాలు వాటి యొక్క ప్రభావం అంతా మనస్సు మీదే ఉంటుంది కాబట్టి, మనస్సుతో వాటి క్లోజ్ కాంటాక్ట్ కాబట్టి ఇంద్రియాలు లో నేను మనస్సును, జీవులలో నేను చైతన్యాన్ని, ప్రాణాన్ని. మరి ప్రాణం లేనిదే ఈ దేహం ఎందుకు పనికిరాదు కాబట్టి జీవులలో నేను ప్రాణాన్ని, చైతన్యాన్ని. ఇదే నా ఉన్నత శక్తి అని అందుకే 7వ అధ్యాయంలో చెప్పారు. పైకి కనిపించే భౌతిక శరీరం పంచభూతాలతో తయారైంది, అది నా బాహ్య శక్తే. దీనికంటే కూడా ఉన్నతం లోపలున్న చైతన్యం అని చెప్పారు. సో ఆ చైతన్యం మనుషుల్లోనే కాదు, పక్షులు, జంతువులు, చేపలు, చెట్లు, పుట్లు అన్నిట్లో కూడా అది ఉండబట్టే ఇవన్నీ కూడా అలా చైతన్యంతో ఉంటున్నాయి. ఈ ప్రపంచం కూడా చైతన్యంతో ఉంది అంటే అది భగవంతుడి చైతన్యమే అని చెప్పుకున్నాం 7th చాప్టర్లో. సో జీవులలో చైతన్యాన్ని నేను. సో వేదాల్లో సామవేదం ఇక్కడ చూపిస్తున్నారు, దేవతల్లో ఇంద్రుడని అన్నారు, ఇక్కడ ఐరావతం మీద ఉన్న ఇంద్రుడిని చూస్తున్నాం. మరి ఇంద్రియాలలో మనస్సు, ఇక్కడ బ్రెయిన్ లాగా చూపిస్తున్నారు మనస్సును. జీవులలో చైతన్యం అంటే ఇక్కడ లోపల ఆత్మను చూపిస్తున్నారు. రుద్రాణం శంకరశ్చాస్మి, విత్తేషో యక్షరక్షసాం, వసూనాం పావకశ్చాస్మి, మేరు శిఖరిణాం అహం. రుద్రులలో నేను శంకరుణ్ణి ఇక్కడ లెఫ్ట్లో. విత్తేసో యక్షరక్షసాం, యక్షరాక్షసులలో ధనపతి అయిన కుబేరుణ్ణి ఇక్కడ క్రింద చూస్తున్నాం, కుబేరుడు. తర్వాత వసువులలో అగ్ని పైన చూపిస్తున్నారు, అగ్ని. పర్వతాలలో మేరు పర్వతాన్ని ఇక్కడ చూస్తున్నాం. మేరు పర్వతం యొక్క గొప్పతనం ఏమిటి? భాగవతంలో మరి అమృతం రాక్షసులు దేవతలు కలిసి పాల సముద్రాన్ని చిలికారని, అప్పుడు అమృతం ఉద్భవించిందని మనకు తెలుసు. మీలో చాలా మందికి తెలిసే ఉంటుంది ఆ భాగవతంలో చెప్పిన ఈ విషయం. సో అప్పుడు ఆ సముద్రాన్ని చిలకాలంటే మరి ఎంత పెద్ద కవ్వం కావాలి? ఈ మేరు పర్వతాన్ని కవ్వంగా వాడుకోవడం జరిగిందనమాట. అందుకని పర్వతాల్లో నేను మేరు పర్వతాన్ని అంటున్నారు. పురోధసాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం, సేనానీనాం అహం స్కందః, సరసాం అస్మి సాగరః. పురోహితుల్లో నేను మరి బృహస్పతి అంటే ఎవరు? ఆయన దేవతల గురువు కాబట్టి పురోహితుల్లో నేను బృహస్పతిని. ఇకపోతే సేనాపతుల్లో కార్తికేయుడిని. కార్తికేయుడు అంటే సుబ్రహ్మణ్య స్వామి, ఆయన దేవతలకు సేనాధిపతి కాబట్టి సేనాధిపతుల్లో నేను కార్తికేయుడును. జలాశయాల్లో నేను సముద్రాన్ని, అంటే సముద్రాన్ని మించిన జలాశయం లేదు కదా, అన్నిటికంటే పెద్దది నీటి ఈ జలాశయం సముద్రం కాబట్టి జలాశయాల్లో నేను సముద్రాన్ని. మహర్షీణాం భృగురహం గిరామస్మేకమక్షరం, యజ్ఞానాం జపయజ్ఞోస్మి, స్థావరాణాం హిమాలయ. మహర్షులలో నేను భృగు మహర్షిని. గిరామస్మి ఏకమక్షరం, ఏకమక్షరం. సో దివ్యధ్వనులలో నేను ఏకాక్షరమైన ఓంకారనాదాన్ని. యజ్ఞానాం జపయజ్ఞోస్మి, యజ్ఞాలలో నేను జపయజ్ఞాన్ని. అన్నిటికంటే మరి జపయజ్ఞం మంచిదని ఇక్కడ భగవంతుడు కూడా అంటున్నారు. స్థావరాణం హిమాలయ అంటే స్థావరాలంటే కదలనివి, జంగాలంటే కదిలేవి. చర అచర అంటాం కదా, చర అంటే కదిలేవి, అచర అంటే కదలనివి. అలాగే స్థావరాలంటే కదలనివి, జంగాలంటే కదిలేవి. కదలని వాటిల్లో స్థావరాలలో నేను హిమాలయాల్ని. అంటే కదలని వాటిల్లో అన్నిట్లోకి కూడా హిమాలయాలు చాలా పెద్దవి కాబట్టి కదలని వాటిల్లో నేను హిమాలయాలు. అశ్వత్థ సర్వవృక్షాణం దేవర్షీణాం చ నారదః, గంధర్వాణాం చిత్రరథః, సిద్ధానాం కపిలో ముని. సో అన్ని వృక్షాల్లోకి నేను అశ్వత్థ వృక్షాన్ని. అశ్వత్థ వృక్షం అంటే రావి చెట్టు. ఈ రావి చెట్టును మరి అందుకే అందరం చాలా మంది పూజిస్తూ ఉంటారు కదా, చాలా పవిత్రమైందని రావి చెట్టు. సో వృక్షాలలో రావి చెట్టును. దేవర్షీనాంచ నారద, దేవర్షులందరిలోకి నేను నారదుణ్ణి. మరి నారదుడు చాలా గొప్ప భక్తుడు, దేవర్షి. గంధర్వాణం చిత్రరథ, ఈ గంధర్వులు వీళ్ళంతా చాలా బాగా పాటలు పాడేవాళ్ళు. వీళ్ళల్లో కూడా చిత్రరథుడు అనే అతను ఇంకా బాగా పాడగలడు. అందుకని గంధర్వులలో నేను చిత్రరథుణ్ణి. సిద్ధానాం కపిలోముని, సిద్ధులలో నేను కపిలముని.
కపిలముని స్వయంగా భగవంతుడు అవతారమే అని కూడా భాగవతంలో చెప్తారు. సో సిద్ధులలో నేను కపిలమునిని. ఉచ్చైశ్రవ సమశ్వానాం విద్ధి మాం అమృతోద్భవం ఐరావతం గజేంద్రాణం నరాణం చానరాధిపం. ఉచ్చైశ్రవం, గురాల్లో నేను ఉచ్చైశ్రవాణ్ణి. విద్ధి మాం అమృతోద్భవం, అమృతం నుంచి పుట్టినటువంటి ఉచ్చైశ్రవం. సో ఈ అమృతం, ఈ అశ్వాలలో నేను అమృతం నుంచి పుట్టిన ఉచ్చైశ్రవాణ్ణి. సో దీని గొప్పతనం ఏమిటంటే ఇది అమృతం నుంచి ఉద్భవించింది. అలాగే గజరాజులలో ఐరావతాన్ని, ఐరావతం గజేంద్రాణం, గజరాజుల్లో నేను ఐరావతం, ఇక్కడ చూపిస్తున్నారు పైన ఐరావతం, అది కూడా అమృతం నుంచే ఉద్భవించింది అనమాట. ఈ రెండు వీళ్ళు పాల సముద్రం చిరికేటప్పుడు వెంటనే అమృతం రాలేదు, ముందు ఇలాంటివన్నీ వచ్చాయి, తర్వాత విషం కూడా వచ్చింది, చివరికి అమృతం వచ్చింది అనమాట. సో ఈ ముందు కొన్ని వస్తువులు వచ్చిన వాటిలో ఇలాగే ఈ గుర్రం ఒకటి, ఉచ్చాయిశ్రమం అనే గుర్రం, ఐరావతం అనే ఏనుగు వచ్చాయి. ఐరావతాన్ని ఇంద్రుడు వాహనంగా తీసుకున్నాడు. సో నేను గుర్రాలలో ఈ ఉచ్చైశ్రవాన్ని, గజరాజుల్లో ఐరావతాన్ని, మనుష్యులలో నరాణాంచ నరాధిపం, మనుష్యులలో నేను రాజును, అంటే అందరినీ కాపాడేవాడు కాబట్టి మనుష్యులలో రాజును. ఆయుధానాం అహం వజ్రం ధేనూనాం అస్మి కామధు ప్రజనశ్చాస్మి కందర్పః సర్పాణాం అస్మి వాసుకి. ఆయుధాల్లో నేను వజ్రాయుధాన్ని, వజ్రాయుధం అంటే ఇంద్రుడు ఆయుధం అనమాట, అది చాలా పవర్ఫుల్. వజ్రాయుధాన్ని. ధేనూనాం అస్మి కామధుక్ అంటే గోవుల్లో నేను కామధేనుని, సురభి అని కూడా అంటారు. ఈ కామధేను గొప్పతనం ఏమిటంటే అది ఎప్పుడు కూడా పాలిస్తుంది, కాబట్టి నేను గోవుల్లో నేను కామధేనును. ప్రజనశ్చాస్మి కందర్ప అంటే సంతానోత్పత్తికి కారణమైన ప్రేమదేవత అయిన మన్మధుడిని నేనే. సర్పాణం అస్మి వాసుకి, సర్పాలలో నేను వాసుకిని. వాసుకి గొప్పతనం ఏమిటి అంటే ఈ పాలసముద్రం చిలికినప్పుడు మరి మేరు పర్వతాన్ని కవంగా వాడారని చెప్పుకున్నాం కదా, ఆ కవం ఉంది, మరి చిలకడానికి ఒక తాడు ఉండాలి కదా. సో ఈ వాసుకి అనే పాము పెద్దది కాబట్టి దానిని తాడుగా వాడుకున్నారనమాట. సో సర్పాలలో నేను వాసుకిని. అనంతశ్చాస్మి నాగానాం వరుణో యాదసాం అహం పితॄణాం అర్యమా చాస్మి యమ సంయమతాం అహం. అనంతశ్చాస్మి అంటే ఎన్నో పడగలున్న నాగులలో నేను అనంతుడను, అంటే ఆదిశేషుడను అంటున్నారు. మరి బలరాముడు ఆదిశేషుడు, ఆయన ఆయన యొక్క శక్తిలో భాగమేనని చెప్తాం కదా. సో అందుకని అనేక పడవలున్న నాగుల్లో అనంతుడను. వరుణో యాదసాం అహం, జలవాసులలో వరుణదేవుణ్ణి కింద చూపిస్తున్నాడు, వరుణదేవుణ్ణి. పితృణాం ఆర్యమాచాస్మి, పితృదేవతలలో నేను ఆర్యముడను, వాళ్ళు ఆర్యముడను. ఇక యమ సంయమతాం అహం అంటే పితృదేవతల ఆర్యముని పైన చూపిస్తున్నారు రైట్ సైడ్. నియమాలు అమలు పరిచే వాళ్ళలో నేను యమధర్మరాజును, అంటే యమధర్మరాజుని ఇక్కడ కింద లెఫ్ట్లో చూపిస్తున్నారు. ఆయన నియమాలు అమలు పరుస్తాడంటే రూల్స్, ఎవరి ఏ పాపం చేశారు, ఏ పుణ్యం చేశారు, ఎవరికి ఏ శిక్ష విధించాలి, లేకపోతే ఏ బెనిఫిట్ ఇవ్వాలి అనేది నిర్ణయించే యమధర్మరాజును నియమాలు అమలు పరచడంలో. ఇక్కడ మన భూప్రపంచంలో నియమాలు రూల్స్ ఎవరు అమలు పరుస్తారు? కోర్టులు, జడ్జిలు. కానీ అందరికీ కూడా నియమాలు అమలు పరిచేవాడు యమధర్మరాజు, కాబట్టి నియమాలు అమలు పరిచే వాళ్ళల్లో నేను యమధర్మరాజును. ప్రహ్లాదశ్చాస్మి దైత్యానాం కాల కలయతాం అహం మృగాణాం చ మృగేంద్రోహం వైనతేయశ్చ పక్షిణాం. ప్రహ్లాదుల్లో నేను అంటే దైత్యానాం అంటే రాక్షసుల్లో నేను ప్రహ్లాదుడను. మరి ఆయన భక్తుడు, భక్త ప్రహ్లాద్ ఇక్కడ చూపిస్తున్నారు ఆయన్ని, ఈ చిన్న కుర్రవాణ్ణి. మృగాణాం చ మృగేంద్రోహం మరి అంటే జంతువులలో నేను సింహాన్ని. కాల కలయతాం అహం అన్నిటినీ నియంత్రించే వాటిలో నేను కాలాన్ని, మరి టైం అన్నిటినీ కూడా కంట్రోల్ చేస్తుంది, అన్నీ కూడా టైం ప్రకారం జరగాలి కదా. సో టైం, రోజు పగలు రాత్రి అన్నీ కూడా టైం కంట్రోల్ చేస్తుంది, కాబట్టి అన్నిటినీ నియంత్రించి కంట్రోల్ చేసే వాటిల్లో గొప్పది ఏమిటి అంటే కాలం, టైం, కాబట్టి నేను కాలాన్ని. జంతువుల్లో సింహాన్ని,
పక్షులలో గరుత్మంతుణ్ణి. వైనతేయశ్చ పక్షిణ అంటే పక్షులలో గరుత్మంతుణ్ణి. పవన పవతాం అస్మి రామశస్త్రభృతాం అహం జుషాణాం మకరశ్చాస్మి శ్రోతసాం అస్మి జాహ్నవి. సో పవిత్రం చేసే వాటిలో నేను వాయువును. మరి గాలిలో పెడితే అన్ని వాసనలు పోతాయి అంటూ ఉంటారు కదా మన వాళ్ళు. సో క్లీన్ చేయటానికి వాయువు అవసరం, అన్నిటినీ పవిత్రం చేయటం. సో పవిత్రం చేసే వాటిలో నేను వాయువును. రామశస్త్రభృతాం అహం ఆయుధదారుల్లో శ్రీరాముడిని. రామబాణానికి తిరుగులేదంటారు కదా. సో ఆయుధాలు ధరించే వాళ్ళలో నేను రాముడిని. జుషాణం మకరశ్చాస్మి జలచరాలలో మొసలిని. స్రోతసాం అస్మి జాహ్నవి ప్రవహించే వాటిల్లో అస్మి అయి ఉన్నాను జాహ్నవి గంగా నదిగా అంటున్నారు. సో ప్రవహించే నదులలో గంగా నదిని ఇక్కడ చూపిస్తున్నారు. ఇక సమస్త చరాచర సృష్టి ఉత్పత్తికి ఉనికికి అంతము అన్నీ కూడా నేనే. విద్యలలో ఆధ్యాత్మిక విద్యను, మరి దానిని మించిన విద్య లేదు కాబట్టి వాదించే వాళ్ళల్లో వాదాన్ని నేను, అక్షరాల్లో అకారాన్ని నేను. అకారం లేనిదే ఏ మాట పూర్తి కాదు కదా. సమాసాలలో ద్వంద్వ సమాసం అంటే ఏమిటి? రెండు అర్థాలు వచ్చే పదాలని ద్వంద్వ సమాసం అంటారు. ఉదాహరణకి అన్నదమ్ములు, రామకృష్ణులు, అట్లా కష్ట సుఖాలు, ఇలాంటివన్నీ సుఖ దుఃఖాలు, ఈ మాటలన్నీ ద్వంద్వ సమాసం, రెండు అర్థాలు వచ్చే ఒక మాట. నాశనం లేని కాలాన్ని, అన్ని దిక్కులకు ముఖాలు కలిగిన బ్రహ్మను, సర్వాన్ని సంహరించే మృత్యువును, కలగబోయే వస్తువులకు మూలాన్ని, స్త్రీలలో ఉన్న కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యం, ఓర్పు, ఇవన్నీ నేను. అంటే స్త్రీలలో ఈ లక్షణాలు ఉన్నాయి అని భగవంతుడు చెప్తూ ఆ లక్షణాలు కూడా నేనే. నేను సామవేద గానాల్లో బృహత్సామాన్ని, వేదాల్లో సామవేదాన్ని ఇందాక చెప్పారు. ఈ సామవేదంలో కూడా గానాలు అంటే గానం చేసే ఉంటాయి. దాంట్లో ఈ బృహత్సామం అనేది ఇంకా మన్ చాలా గొప్ప గానం అన్నమాట. దేవతలు రాత్రి సమయంలో ఈ బృహత్సామాన్ని పాడుకుంటూ ఉంటారని చెప్తారు. సో సామవేద గానాలలో బృహత్సామాన్ని, ఛందస్సులలో గాయత్రిని. కాబట్టి ఈ వేద మంత్రాలన్నిట్లో కూడా గాయత్రి మాత లాంటిది కాబట్టి ఛందస్సులలో గాయత్రిని. మాసాలలో మార్గశిర మాసం అంటే నవంబర్, అది చాలా ప్లెజెంట్గా ఉండే నెల, అందుకని మాసాలలో మార్గశిరాన్ని, ఋతువులలో వసంతాన్ని. మరి వసంత ఋతువులో అన్ని చీడించడం ఎంతో అందంగా, మరి కోయిలలు కూయడం ఇవన్నీ జరుగుతాయి కాబట్టి ఋతువులలో వసంతాన్ని. ద్యూతం చలయతాం అస్మి తేజస్తేజస్వినాం అహం జయోస్మి వ్యవసాయోస్మి సత్వం సత్వవతాం అహం. ద్యూతం చలయతాం అస్మి మోసగాళ్లలో జూదాన్ని నేనే. తేజస్తేజస్వినాం అహం తేజోవంతులలో తేజస్సు నేనే. జయోస్మి అంటే జయం కలిగే, జయాన్ని తెచ్చుకున్న వాళ్ళలో, విజేతలలో, గెలుపు చెందిన వాళ్ళలో విజయాన్ని నేనే, ఆ జయాన్ని. వ్యవసాయోస్మి వ్యవసాయం అంటే కృషి, కృషి చేసే వాళ్ళలో ఆ కృషిని నేనే, ఆ కష్టాన్ని నేనే, కష్టపడే వాళ్ళలో. సత్వం సత్వవతాం అహం సత్వవంతులు బలవంతులలో ఆ సత్వం బలాన్ని నేనే. వృష్ణీనాం వాసుదేవోస్మి వృష్టి వంశస్థులంటే యదువంశస్థులు, యాదవులలో వాసుదేవుణ్ణి. పాండవానాం ధనంజయ పాండవులలో ధనంజయుడైన అర్జునుణ్ణి. మునీనాం అప్యహం వ్యాస మునులలో నేను వ్యాసమునిని. కవీనాం ఉషనా కవి కవులంటే సూక్ష్మ బుద్ధి ఉన్న వాళ్ళలో ఉషనాకవి అంటే శుక్రాచార్యుడు. ఆయన ఎవరు? రాక్షసుల గురువు, మహాసూక్ష్మగ్రాహి, సూక్ష్మబుద్ధి ఉన్నవాడు. అందుకే బలిచక్రవర్తికి చెప్తాడు, భగవంతుడు వచ్చి నిన్ను సమస్తం కావాలని అడుగుతారు, ఇచ్చావంటే ఇక మొత్తం అయిపోతుంది, అందుకని నువ్వు ఇవ్వకుండా ఉంటేనే నువ్వు ఇక్కడ ఉండగలవు, నీ రాజ్యమైనా ఏదైనా అని చెప్తే బలి మహారాజు ఏమంటాడంటే, భగవంతుడే వచ్చి స్వయంగా అడిగితే ఏది ఇవ్వడానికైనా నేను సిద్ధంగానే ఉన్నాను అంటాడు. సో అలా అంటే శుక్రాచార్యుడికి అన్ని తెలిసిన సూక్ష్మ బుద్ధి ఉన్నవాడు అనమాట.
అందుకని సూక్ష్మ బుద్ధి ఉన్న వాళ్ళలో శుక్రాచార్యుని, పాండవుల్లో అర్జునుణ్ణి ఇలా అంటున్నారు అంటే మునులలో వ్యాసమునిని అని. అదేంటి పాండవుల్లో అర్జునుడు అంటే మరి అందరిలోనూ లేరా ఆయన అనే డౌట్ వస్తే ఇక్కడ పాయింట్ ఏమిటి అంటే ఎక్కడ ఏ శక్తిని చూసినా, ఏ వైభవాన్ని చూసినా, ఏ గొప్పతనాన్ని చూసినా అదంతా కూడా భగవంతుడి యొక్క శక్తి అన్నది మనం గుర్తు చేసుకోవడం. అబ్బా వీళ్ళు ఎంత గొప్పగా విలువిద్య ఉంది అర్జునుడికని పొగుడుతాము అంటే అన్నిటికీ మూల కారణం ఎవరు, భగవంతుడిచ్చిన శక్తియే అని మనం వీటన్నిటినీ ఇప్పుడు చూస్తున్నాం కదా. సో ఇన్ని రకాల ఎగ్జాంపుల్స్ చెప్పారు, అన్నీ కూడా ఫైనల్గా అదంతా భగవంతుడి యొక్క శక్తి అన్న విషయాన్ని అర్థం చేసుకోవడానికి మనకి భగవంతుడు ఇన్ని రకాల ఉదాహరణలు చెప్పడం జరిగింది. అలాగే దండో దమయతామస్మి నీతిరస్మి జిగీషతాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతాం అహం. దండో దమయతాం అస్మి, ధర్మ విరుద్ధతను అణిచివేసే మార్గాల్లో నేను దండన, దండన అంటే శిక్ష, అంటే ధర్మ విరుద్ధత అంటే అధర్మ మార్గంలో ఉన్నవాళ్ళు లేదా తప్పు మార్గంలో ఉన్నవాళ్ళు. సో ఏదైనా తప్పు మార్గంలో ఉన్న వాళ్ళని ఆపాలి అంటే ఏం చేయాలి, వాళ్ళకి ఏదైనా పనిష్మెంట్ ఇవ్వాలి. సో చిన్నపిల్లల దగ్గర నుంచి మనం చూడండి, వాళ్ళ క్లాస్లో ఏదైనా ఎక్కువ మాట్లాడితే కొంచెంసేపు మాట్లాడకుండా కూర్చోమనం, ఏదో చెప్తూ ఉంటారు, నోటి మీద వేలు వేసుకోమనం, ఏదో ఒక చిన్న పనిష్మెంట్. ఎందుకు అలా ఉంటే వాళ్ళకి గుర్తొచ్చి మళ్ళీ నెక్స్ట్ టైం జాగ్రత్తగా ఉంటారని. అలాగే మరి తప్పు పనులు చేసిన వాళ్ళు ఎవరైనా మనుషులు తప్పు పని చేస్తే మరి కోర్టు వాళ్ళకి తగ్గ శిక్ష విధిస్తూ ఉంటుంది కదా. సో అది, సో ధర్మ విరుద్ధతను అణచాలి అంటే దానికి కరెక్ట్ అయిన మార్గం పనిష్మెంట్. కాబట్టి ధర్మ విరుద్ధతను అణిచివేసే మార్గాల్లో నేను శిక్షను, విజయం కోరుకు నీతి రశ్మి జిగీషత, విజయం కోరుకునే వాళ్ళల్లో నేను వ్యూహాన్ని అంటే ప్లాన్ లేనిదే ఏ పని సక్సెస్ఫుల్గా చేయలేము. ఏ పని, చిన్న పని అయినా పెద్ద పని అయినా ప్లాన్ ఉండాలి ప్రతిదానికి. కాబట్టి మనం అది సక్సెస్ఫుల్గా విజయవంతంగా చేయాలంటే ప్లాన్ లేకుండా చేయలేం. కాబట్టి విజయం కోరుకునే వాళ్ళలో నేను వ్యూహం అంటే ప్లాన్ని, రహస్యాలు మౌనం చైవాస్మి గుహ్యాన, గుహ్యం అంటే రహస్యాలలో నేను మౌనాన్ని, మౌనంగా ఉంటే ఏ రహస్యం బయటికి రాదు నోరు విప్పకపోతే. జ్ఞానం జ్ఞానవతాం అహం, జ్ఞానవంతులలో జ్ఞానాన్ని నేను అని చెప్పి ఇక్కడ చెప్పాడు. యచ్చాపి సర్వభూతానాం బీజం తదహం అర్జున నతదస్తి వినాయత్స్యాన్ మయా భూతం చరాచరం. యచ్చాపి సర్వభూతాన, అన్ని భూతాలంటే జీవరాశులని చెప్పుకున్నాం. అన్ని జీవరాశుల్లో బీజం అంటే అన్ని జీవరాశులకు సోర్స్ని, విత్తనాన్ని నేనే అర్జున, అన్ని జీవులకు జన్మ కారణమైన విత్తనాన్ని. నతదస్తి వినాయత్స్యాన్, నేను లేనిదే ఏది కూడా, మయాభూతం చరాచరం, కదిలేది కదలనిది ఏ జీవి కూడా నేను లేనిదే ఉనికిలో ఉండదు. ఈ ప్రపంచంలో నువ్వు కదిలే జీవులను చూసినా కదలని జీవులను చూస్తున్నా, ఏదైనా సరే కదిలేవంటే మనందరం, మనము జంతువులు పక్షులు చేపలు, ఇవి కదలనివంటే చెట్లు ఇవన్నీ. సో ఈ ఇవన్నీ కూడా కదిలేదైనా కదలనిదైనా ఏది కూడా ఉనికిలో ఉండదు. నేనే అన్నిటికీ కూడా జన్మ కారణమైన విత్తనాన్ని, కదిలే వాటికి కదలని వాటికి కూడా నేను లేనిదే ఏది ఉనికిలో ఉండదు అని చివరికి చెప్పారు. చెప్పి నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరంతప ఏషతు దేశత ప్రోక్తో విభూతేర్విస్తరో మయ. నా అంతోస్తి, అంతం అనేది లేదిక దేనికి, మమ దివ్యానాం విభూతిన, నా దివ్యమైన విభూతులకు అంతం అనేది ఉండదు. పరంతప, శత్రువులను తప్పింపజేసేవాడా, భయపెట్టేవాడా అర్జున. కాబట్టి శత్రువులను భయపెట్టే అర్జున, నా విభూతులకు, నా వైభవాలకు ఇంకా అంతం అనేది లేదు, నా దివ్యమైనటువంటి విభూతులకు. ఏషతుద్దేశత ప్రోక్తో, ఇదంతా కూడా ఒక ఉద్దేశపూర్వకంగా సూచన పూర్వకంగానే చెప్పాను. విభూతేర్ విస్తరోమయ, నా విస్తారమైన విభూతులకు ఒక సూచన మాత్రమే ఇప్పటి వరకు నీకు చెప్పిందంతా కూడా. ఇన్ని ఎగ్జాంపుల్స్ ఇచ్చి కూడా భగవంతుడు ఏమంటున్నారంటే ఇవన్నీ కూడా నా వైభవానికి అంతు లేదు, నేను ఇన్ని చెప్పినా కూడా ఇవన్నీ నా విస్తారమైన వైభవాలకు ఒక చిన్న సూచన లాంటివే. అంత విస్తారం అన్నమాట భగవంతుడి యొక్క వైభవం.
నా దివ్య రూపాలకు అంతు లేదు. నేను నీతో చెప్పిందంతా కూడా నా అనంతమైన విభూతులకు ఒక సూచన మాత్రమే అని అంటున్నారు. ఇన్ని ఎగ్జాంపుల్స్ చెప్పారు కదా, రుద్రాల్లో శంకరుణ్ణని, మరి ఇవన్నీ ఐరావతాన్నని, మరి జంతువులలో మృగరాజునని, ఇక్కడ చూస్తున్నారు వాసుకినని. ఇవన్నీ కూడా ఒక సూచనే, నీకు ఎగ్జాంపుల్స్, చిన్న ఎగ్జాంపుల్. ఎందుకంటే నా విభూతులు మహిమలు కూడా అనంతం, ఎండ్లెస్ నా వైభవాలు. ఇవన్నీ ఒక చిన్న సూచన మాత్రమే. యద్యద్విభూతిమత్సత్వం శ్రీమదూర్చితమేవ వా తత్తద్దేవావగచ్చత్వం మమ తేజోష సంభవం. యద్యద్విభూతిమత్సత్వం, ఎక్కడ నువ్వు ఏ వైభవం చూసినా కూడా అది నాదే. శ్రీ అంటే మంచి ఐశ్వర్యవంతమైనవి, మరి సుందరమైనవి, మహిమగలవి. నువ్వు ఎక్కడ ఏది చూసినా ఇవన్నీ తత్తత్ దేవావ గచ్చత్వం, అవన్నీ కూడా వాటికి ఆ సుందరత్వం, ఐశ్వర్యం అన్నీ కూడా మమ తేజోష సంభవం, నా తేజస్సు నుంచే సంభవించాయి అని తెలుసుకో అంటున్నారు. సో ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరమైనవి, మహిమగలవి అయిన ఈ సమస్త సృష్టులు కూడా కేవలం నా తేజస్సులోని ఒక అంశం నుంచే ఉద్భవించాయని తెలుసుకో అంటున్నారు. ఇక్కడ వటపత్ర సాయి అని భగవంతుణ్ణి, ఈ నరనారాయణుడు అనే ఋషి ఉండేవాడు, ఆయన కూడా భగవద్ అవతారం అంటారు. ఆయన భగవంతుడి యొక్క మహిమ తెలుసుకోవాలి అని కోరుకున్నప్పుడు ఈ ప్రళయంలో ఏ రకంగా సమస్తం కూడా విలీనమైపోతే అది ఆయన కళ్ళ ముందు చూపించడం. అప్పుడు అక్కడ ఆయనకు ఒక ఆకు మీద ఒక చిన్న బాలుడు భగవంతుడు ఈ రకంగా కాలి బొటనవేలు నోట్లో పెట్టుకుని కనిపించడం జరిగింది. ఈ కాలి బొటనవేలు నోట్లో పెట్టుకోవడానికి ఒక చిన్న ఉదంతం ఏం చెప్తారు అంటే, భగవంతుడి పాదాల కోసం అందరూ, భక్తులందరూ కూడా ఆ పాదాల కోసం మరి ప్రయత్నిస్తూ ఉంటారు. కాబట్టి ఆ పాదాలు ఎంత రుచికరమో చూసుకుందామని భగవంతుడి నోట్లో పెట్టుకున్నారు అని చెప్తూ ఉంటారు, ఒక చిన్న జోక్ లాగాను. సో అది అది ఇక్కడ చూపిస్తున్నారు నరనారాయణుడికి. ఆయన ఆ ప్రళయాన్ని చూపిస్తూ ఆ టైంలో ఆయన ఆ ఆకు మీద అలా కనిపించడం. సో ఈ ప్రపంచంలో ఐశ్వర్యవంతమైన, సుందరమైన, మహిమగలవైన సమస్త సృష్టులు కూడా కేవలం నా తేజస్సులో ఒక అంశం నుంచే ఉద్భవించాయి. సో ఇన్ని ఎగ్జాంపుల్స్. భగవంతుడా నిన్ను ఏ రకంగా తలుచుకోవాలి, ఏ పేరుతో పిలవాలి, ఇలా అడిగాడు కదా. అందుకని ప్రతి దాంట్లో నువ్వు నన్ను చూడొచ్చు. అన్నిట్లో నువ్వు ఎక్కడ ఏ శక్తి చూసినా, ఎంత అందమైనవి చూసినా, ఎంత ఐశ్వర్యవంతమైనవి చూసినా, ఎంత మహిమగా, అబ్బాయి ఇది ఎంత అందంగా ఉంది, అదెంత గొప్పగా ఉంది, ఇది ఎంత మహత్యంతో ఉంది అనుకుంటాం ఎన్నో చూసి. అక్కడ అన్ని ఆ సమస్త సృష్టిలు కూడా నా తేజస్సులోని ఒక అంశమనే నువ్వు తెలుసుకో. అది ఇక్కడ మనం అర్థం చేసుకోవాల్సింది. ఏదైనా భగవంతుడి వైభవం వల్లే అక్కడ ఉన్నది. అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్. అసలైన ఇన్ని రకాలుగా చెప్పాల్సిన అవసరం ఏముంది అర్జున? ఒక్క చిన్న ఏకాంశేన, ఒక అంశతోనే నేను విష్టభ్యాహమిదం కృత్స్నం, ఈ జగత్తంతా కూడా వ్యాపించి ఉన్నాను, కేవలం ఒక చిన్న ఒక అంశతోనే. అర్జున, ఇంత వివరణాత్మకంగా ఈ జ్ఞానం గురించి నీకు చెప్పాల్సిన అసలు అవసరం ఏముంది? ఇంత డీటెయిల్డ్గా నీకు చెప్పాల్సిన అవసరం ఏమిటి? కేవలం ఒక అంశతోనే నేను ఈ విశ్వమంతా వ్యాపించి పోషిస్తున్నాను. భగవంతుడి యొక్క వైభవంలో ఇది ఒక చిన్న అంశే. అందుకే పురుష సూత్రంలో కూడా ఇది భగవంతుడు మొత్తం ఈ సృష్టి వైభవాలు ఇవన్నీ కూడా ఆయన శక్తిలో ఒక 3వ వంతు కూడా లేవు, ఆయన శక్తి తెలియనిది ఇంకా ఎంతో ఉంది అని చెప్తారు. సో భగవంతుని జపించండి. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. ఈ గీతా పాఠంలో మనం ఏం నేర్చుకున్నాము అంటే, దేవదేవుడైన శ్రీకృష్ణుని ఆయన వివిధ విభూతులను, మహత్యాలను, వైభవాలను తెలుసుకోవడం ద్వారా మనం అన్నింటా శ్రీకృష్ణుడి ఉనికిని అర్థం చేసుకోగలుగుతాము. ప్రతి దాంట్లో భగవంతుడు ఉన్నాడు అనే విషయాన్ని మనం అర్థం చేసుకోగలుగుతాం. ఎప్పుడు ఆయన వైభవాల్ని ఈ రకంగా చూసాం కాబట్టి ఎగ్జాంపుల్స్ అన్నిటినీ కూడా భగవంతుడు ప్రతి దానిలో
మనం ఏ వైభవాన్ని చూసినా, ఏ ఐశ్వర్యవంతమైనదైనా, సుందరమైనదైనా, మహిమగలదైనా, శక్తివంతమైనదైనా అది నా యొక్క అంశతోనే సంభవించాయని తెలుసుకో అని చెప్పి ఇక్కడ లాస్ట్ చెప్పారు కదా, నా తేజస్సులోని ఒక అంశం నుంచే ఉద్భవించాయని తెలుసుకో. అది. సో వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.